คือเป็นภาพน้ำพุง น้ำพัก น้ำพุง น้ำมาก น้ำพุงหลายพี่น้องมื้อนี้ ตอนเช้ามื้อนี้ พาคำพาชม พามาชมน้ำพุงหลายอยู่บริเวณฝายน้ำล้นบ้านเต่างอยมื้อนี้ เนื่องจากเมื่อคืนนี้ฝนตกแฮงพี่น้อง อยู่อำเภอเต่างอยหรือว่าตำบลนาตาลเด้ ฝนตกแฮง มื้อนี้ผู้ข้าเลยพามาเบิ่งน้ำพุงหลายอยู่บริเวณบ้านเต่างอย อำเภอเต่างอยหรือว่าด้านล่างพี่น้อง ด้านล่างของพญาเต่างอยละหม่องนี้ ปีนี้น้ำบ่ได้มากเหิงนะฮะ ก็มากๆ นี่แหละนี่ น้ำหากะหลายเทื่อเดียวนี่แหล้ว มันแล้ง มันแล้งพี่น้องปีนี้ อำเภอเต่างอยแล้งได้ปีนี้ หากเห็นน้ำมากมื้อแรกพี่น้อง เบิ่งแล้วก็ฝนยังตกบ่หย่า น้ำกำลังมาในตอนนี้ อยู่บริเวณ โอ้ เหลียวมามีเห็นสามคนนะพี่น้อง ตอนนึงเห็นผู้เดียวได้หม่องนี่ มามันเห็นสามแล้วบาดนี้ พระเจ้ามายกยอจะดุ้งนี่ ช่วงนึงเห็นผู้เดียวได้หม่องนี่ บัดนี้เหลียวไปเห็นสองสามคนแล้ว พระเจ้ามายกยอจะดุ้งอยู่บริเวณใต้สะพานบ้านเต่างอย ผู้ข้าปานข้าผสมมีภารกิจมาเติมน้ำมัน พี่น้องเลยมาแวะเบิ่งน้ำ มาเบิ่งน้ำหลายเด้อมื้อนี้ อยู่บริเวณฝายน้ำล้นบ้านเต่างอย หรือว่าอำเภอเต่างอยนี่ บันไดเพิ่นก็จะผุพังหลายเด้อ นี่ บันไดหม่องลงมานั่งริมน้ำพุงนี่ก็ รู้สึกว่ามันผุมันพังหลายเด้อ พระเจ้าสร้างมาหลายปีแล้วพี่น้อง มาเลยผุพัง เนื่องจากน้ำมันเซาะแฮง น้ำก็หลายพอสมควร น้ำก็หลาย เบิ่งแล้วน้ำกำลังมา คาดว่าถ้าฝนบ่หย่ามื้อนี้ หมดมื้อคือมีโอกาสท่วม มีโอกาสท่วมพญาเต่างอยได้ เบิ่งแล้วนี่ น้ำ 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 ถ้าฝนบ่หย่าได้ เบิ่งแล้วนะ โอกาสน้ำหลายขึ้นเต็กพี่น้อง น้ำหลายขึ้นเต็กได้นี่ น้ำเพิ่มทวีขึ้นเต็ก สังเกตเบิ่งผู้ข้านั่งถ่ายอยู่นี่ น้ำมันสิหลายขึ้นเต็กได้นี่ น้ำมันยังบ่ลด น้ำขุ่นแฮงได้มื้อนี้ อยู่น้ำพุงบ้านเต่างอย เนื่องจากฝนตกแฮง ตกโคตรตกแฮงเมื่อคืนพี่น้อง เมื่อคืนนี่ คนก็ทยอยมาตึกจะดุ้งเรื่อยๆ ได้ คนก็มาทีละคนสองคนได้ เขาเจ้ามายกยอจะดุ้ง เบิ่งแล้วก็น้ำขุ่นเป็นตาย้านพี่น้อง น้ำ ฝั่งพุ้นก็หลั่งมาเรื่อยๆ เขาเจ้ามายกยอจะดุ้ง